بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމަފުޅުން ފަށަމެ. والشمس وضحاها. އިރާ އޭގެ އަލިކަން ގަންދެއްވަމެ. والقمر إذا تلاها. އަދި ހަނދު އޭގެ ފަހަތުން ދާ ހިނދު ހަނދު ގަންދެއްވަމެ. والنهار إذا جلاها. އަދި ދުވާލު އެއިރު ފާޅުކޮށްފި ހިނދު އެ ދުވާލު ގަންދެއްވަމެ. والليل إذا يغشاها. އަދި ރޭގަނޑު އެއިރު ނިވާކުރާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމެ. والسماء وما بناها. އަދި އުޑާ އެ އުޑު ބިނާކުރެއްވި ކަލާނގެ ގަންދެއްވަމެ. والأرض وما طحاها. އަދި ބިމާ އެ ބިން ފެތުރުއްވި ކަލާނގެ ގަންދެއްވަމެ. ونفس وما سواها. އަދި ނަފްސާ އެ ނަފްސު ފުރިހަމަ ކުރެއްވި ކަލާނގެ ގަންދެއްވަމެ. فألهمها فجورها وتقواها. ފަހެ އެކަލާނގެ އެ ނަފްސަށް ގެއްލުންހުރި ނުބައިގޮތާ ފައިދާހުރި ހެޔޮގޮތް އެނގުމުގެ ވިސްނުން ދެއްވިއޭ. قد أفلح من زكاها. އެ ނަފްސު ޠާހިރު ކޮށްފި މީހާ ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. وقد خاب من دساها. އަދި އެ ނަފްސަށް އުނިކަން ދީފި މީހާ ނާކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. كذبت ثمود بطغواها. ސަމޫދު ބާގާ މީހުން އެއުރެންގެ އަނިޔާވެރިކަމުން އެއުރެންގެ ނަބިއްޔާ ދޮގު ކުރޫއޭ. إذ انبعث أشقاها. އެއުރެން ކުރެ އެންމެ އަބާއްޖަވެރި މީހާ ޖަމަލު މެރުމަށް އަވަސްވެގަތް ހިނދޭ. فقال لهم رسول الله ناقة الله وسقياها. ފަހެ އެއުރެންނަށް ﷲ ގެ ރަސޫލާ އެބަހީ ޞާލިޙުގެފާނު ވިދާޅުވިއޭ، ﷲ ގެ ޖަމަލަށާ އޭގެ ބުއިމަށް ރައްކާތެރިވާށޭ. فكذبوه فعقروها فدمدم عليهم ربهم بذنبهم فسواها. ފަހެ އެއުރެން އެކަލޭގެފާނުގެ ބަސްފުޅު ދޮގު ކުޅައޫއޭ. ދެން އެއުރެން އެ ޖަމަލު މަރާލޫއޭ. ފަހެ އެއުރެންގެ ފާފައިގެ ސަބަބުން އެއުރެންގެ ވެރިރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ޢަޒާބު ފޮނުއްވިއޭ. އަދި އެއުރެން އެންމެން އެ ޢަޒާބުގަ ހަމަހަމަ ކުރެއްވިއޭ. ولا يخاف عقباها. އަދި އެ ޢަޒާބުގެ ނަތީޖާޔާމެދު އެކަލާނގެ ބިރުވެތިވެވޮޑިގެނެއް ނުވޭ.